有佮𠊎同在，上帝若恩愛恁大。你也有來牽帶𠊎生命，一切分𠊎有希望。𠊎曉有兜今晡日裡，也係因為有上帝个愛。𠊎曉歇到今晡日裡，因為有上帝祝福𠊎哩。感謝你主耶穌，你耶穌係恁好，特別對𠊎又係恁好。耶穌上帝有佮𠊎同在，上帝若恩愛恁大。你也有來牽帶𠊎生命，一切分𠊎有希望。𠊎曉有到今晡日裡，也係因為有上帝个愛。𠊎曉歇到今晡日裡，因為有上帝祝福𠊎哩。感謝你主耶穌，你耶穌係恁好，特別對𠊎又係恁好。𠊎曉有到今晡日裡，也係因為有上帝个愛。𠊎曉歇到今晡日裡，因為有上帝祝福𠊎哩。感謝你主耶穌，你耶穌係恁好，特別對𠊎又係恁好。耶穌，哈利路亞！自家兄弟姊妹，上帝選个人，阿門。自家有今當晝曉來到這，主个恩典分自家，阿門。後背𠊎看較擎手得勝个人。哇，自家來講哈利路亞！ 哈利路亞！ 哈利路亞！哈利路亞！再一輪拍手主耶穌上帝！哈利路亞！感謝上帝！來，兄弟姊妹，自家雙手擎起來，自家來齊齊來禱告。親愛个天父，在耶穌基督名，感謝你主，感謝你个恩典恁大分𠊎兜儕。今當晝𠊎兜兄弟姊妹能夠來到這，曉齊齊來喜樂，曉齊齊來歡喜，曉齊齊來得上帝个福，攏總主个恩典分𠊎兜儕。所以今當晝呢，𠊎兜儕一條心來到你个面前，𠊎兜擎𠊎兜个手，𠊎兜來敬拜你，𠊎兜來讚美你，𠊎兜有隻渴慕个心來到你个面前，𠊎兜儕有隻感恩个心來到你个面前，𠊎兜準備好𠊎兜个心，𠊎兜好好个耳空來接你个話語，因為當𠊎兜儕知，𠊎兜儕需要你个話語，你个話語係照光𠊎兜儕个路途，你个話語牽帶𠊎兜儕去得勝个路。感謝你主耶穌上帝，𠊎相信，啊，會有敬拜，啊，會有渴慕个心，上帝降下个神蹟，上帝大方門有發生，上帝做神蹟，發病个得到上帝个醫治，薄弱个，上帝分新个力量，去到無路个，上帝開新个路。感謝你主耶穌上帝，𠊎兜儕準備好了，𠊎兜儕來讚美主，𠊎兜儕享受上帝个福。自家齊齊來講，阿門！拍手主耶穌上帝。 大家齊齊來講，哈利路亞！呀，講自家齊齊來講，上帝祝福自家个子女，呀，有可能有孫子，祝福自家个子孫，呀，啊，𠊎相信上帝會牽帶自家。自家齊齊來讚美自家上帝。耶穌若个愛，恁大你个救贖。耶穌上帝來祝福𠊎兜儕个真耶穌。𠊎兜感謝你，上帝祝福𠊎心裡。上帝个話語，永遠在𠊎个心裡。敬拜自家上帝，阿們。開開心心，自家來接自家耶穌上帝。穌𠊎个救主，耶穌𠊎兜儕个力量，耶穌𠊎个上帝，𠊎个救主，𠊎兜儕个力量。耶穌𠊎來拜你，耶穌𠊎來敬 𠊎兜帶渴慕个心，𠊎兜有渴慕个心，來若面前裡，來讚美你，來敬拜你，來榮耀你。哈利路亞！𠊎兜儕相信，聖靈有同𠊎兜同在，聖靈有保護𠊎兜个心，聖靈有醫治𠊎兜，有心中裡弱个，心中裡有問題个，聖靈有佮你同在，聖靈有開路分你。耶穌上帝，用佢个奇妙个手中，醫治這个身體，身體有弱个，佢當中得到強个力量，得到強个身體。哦，身體有發病个，麼个病都好，耶穌基督把个奇妙个手中，來保住這个病，趕走這个病痛，身體很健康。麼个病都好，透過耶穌个鞭傷，這身體得福，身體得健康，聖靈做工，這个寶血，赦免一切這个罪，赦免一切這个錯，醫治這个心，你得到這个平安，得到這个健康，得到這个平安。 阿門。 𠊎兜相信，有渴慕个心，一定得到這个神蹟；有渴慕个心，一定得到上帝下手。上帝做這个大事，這个大訪問發生今當晝，大訪問發生，神蹟發生。感謝你，主耶穌，感謝你，你醫治了𠊎兜儕了，因為𠊎兜儕相信，𠊎兜來台真有身體弱个，今到得到強个。 阿門。 有發病來个，今到得到健康。 阿門。 感謝你，聖靈，今日當𠊎兜儕愛聽若个話，膏抹攏總若个子女，若个會友聽若个道，透過僕人傳出去，膏抹僕人傳出若个話，攏總係從上帝个來个。奉耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿門。自家齊齊講，哈利路亞！ 哈利路亞！ 耶穌全能！ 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 耶穌惜𠊎！ 耶穌惜𠊎！ 耶穌惜你！ 耶穌惜你！ 那，吂有坐之時，佮若背後正手左手講，欸，恁有頭腦來，你講。 恁有頭腦來。 那，請坐，攏總兄弟姊妹。拍手分自家个上帝。今晡日𠊎看到恁多新人，𠊎毋識看到个。你兩位𠊎也恁少看到你這兄弟了。別堂來个都哈，別堂轉哈。有啊？啊，恁樣啊？OK。那上帝惜自家，阿門。上帝有看顧自家，上帝有佮同在。阿門。兩日日已經過了落三日，第二日禮拜，𠊎看到兄弟姊妹，隻隻還小生小生，隻隻還靚靚，阿門。隻隻還有精神感。講一個別的，自家个歲數可以增加，自家个信心增加強。阿門。面可以老，自家个精神增加強。阿門。精神增加強，自家耐勞。阿門。心中的快樂，麼个病痛都走忒。阿門。所以講一個別的愛快樂歡喜。哈利路亞。那自家本本講到，這一日還本本講到，自家曉得勝，就係透過耶穌基督。阿門。來，自家單儕曉得勝？曉，就嘛得到暫時个，阿門。係講透過耶穌基督个得勝，自家得到永遠永遠个，得到真正个得勝，阿門。哈利路亞。那這樣人，自家愛扎穩在耶穌基督，因為佢做了分自家得勝个路，阿門。那，這個當中自家都講到，耶穌基督，透過耶穌基督分自家得勝，表示來講自家愛用到信心，講若隔壁个愛用个信心。那，在世間裡歇到，自家都信心，都了自家對戰了，係無呢？信心了自家對戰了。但係呢，因為世間裡底，樣樣突突跌跌，愛摎自家信心跌下去，愛摎自家个信心走散，係無呢？那，頭先吂有聚會，隔一位姊妹講，世間裡恁多問題，信了主麼个問題都無，佢講，因為上帝佮佢同在，阿們。那，在世間裡歇到，自家一定，盡多自家愛對付个，各樣各樣自家愛戰爭，各樣各樣自家愛對付，係無呢？該就愛用个信心，所以今當晝信心對戰，阿們。講若隔壁个毋係對你。有兩公婆來講，佢毋係對你，你愛拿來惜啊，公婆愛拿來惜，毋係對戰，阿們。那自家對戰，你看毋到个問題、痛苦，自家愛對戰，哈利路亞。那，以弗所書，自家去看經節，以弗所書6第10，恁樣人講到，以弗所書Ephesus 6第10。佢个經節就係講到，煞尾，煞尾，撇在最後，最尾，自家就係強在上帝裡面，強在上帝裡面，強在佢个大能。那，聖經講自家，最後，最後，最煞尾，煞尾，最後，自家係強在上帝裡面，強在佢个大能，因為上帝全能个主，自家係強在佢个能力裡底，阿們。自家單儕个能力，自家單儕个強有限制，但係自家依靠自家个耶穌基督个能力無限制。所以呢，經節講話自家強在上帝裡面。阿們。那，講若隔壁个強在上帝裡面。那，接下來个1節、11節，樣人講到，所以佢交代自家，愛帶在攏總上帝，且披在上帝个，係你得佢講神，perlengkapan senjata，senjata用銃。帶且披上帝个銃，上帝个銃係麼个呢？上帝个銃就係佢个話語。上帝講出來話就係自家个銃炮，阿們。因為上帝个話無限制，上帝个話無失敗，上帝个話無變幼。阿們。該就係自家个銃，自家个槍，就係上帝个話。透過自家个信心，阿們。問若隔壁分明嗎？但係自家上帝个話，自家个銃炮愛對付哪儕啊？佢講，為了自家曉本事對付這邪靈欺騙自家个。阿們。自家世間裡歇到，恁多各樣各樣會騙自家，自家个思想，成下會騙了自家單儕，成下這个看毋到个，這邪靈做个工，會騙自家單儕，係無呢？會騙了自家。所以佢講自家个銃炮，自家个銃子，就係上帝个話語，正能夠對付這邪靈欺騙自家个。阿們。講若隔壁，你騙𠊎，𠊎恁該。係無呢？啊，然後接下來个1節，因為自家對戰个，自家戰爭个，毋係對付有血个、有肉个，表示麼个？講若隔壁知，𠊎對戰个毋係你。佢有血，若隔壁歇等个草人有血有肉。聖經講自家對戰个，毋係有肉有血，berarti你對戰个，毋係若丈夫，毋係若个輔導人，也毋係若共下信主人，也毋係攏總人類，毋係自家對戰个。攏總人類自家愛來惜。阿們。問若隔壁老公个，問若老婆，你惜𠊎無？惜啊！惜到吞啊無落忒啊！敢會像𠊎樣講講？那，經節講自家對付這看毋到个，攏總這控制這个世間，這看毋到个，還有對付這空氣个壞東西。這攏總這看毋到，有無呢？有kan？那，自家對付个，毋係對付自家隔壁坐个呢，成個來个樣，毋係對付你。啊，兩公婆樣好樣成個啦，別人个老婆無那成個。啊，OK，朋友佮姊妹毋怕。啊，自家對付出這兜看毋到啊，邪靈這兜做个工啊，自家對付个。然後，佢个13段、13節樣講呢，因為了自家撿攏總上帝个銃炮、上帝个銃子出个話語，為了自家能夠對付這自家个企穩，意思自家信心放壯，信心放穩，來對付一切這看毋到个。阿們。阿們。那這禮拜六過後聽緊，毋會掃人啊，這銃子毋會打人啊。今日請饒分你兄弟姊妹，這禮拜係𠊎講，𠊎會講過好聽个kan。Tapi念个恁好到係無啊？自家曉悔改kan？自家曉變過強kan？係無？啊，愛應，𠊎敢佮人講話，毋係佮等。哈利路亞！那，仰般人自家曉贏對這个信心个對戰，自家个戰爭用信心來對付，仰般人正曉贏，正曉得勝。第一，第一，講愛贏出來。第一，就係講到第一个真理仰般曉贏，第一就係時常搣強自家个信心。講這隔壁知，自家愛時常搣強自家个信心。那，但係搣強自家个信心，佢个話語，佢个經節，都係1約翰福音5第4，1 Yohanes 5第4節，試看。呀，1約翰書第5第4節，第5節。那，每隻人相信耶穌係基督，就係從上帝裡出世，這第多節？第一節个吼，第四節啊，無？第四節，ayat keempat。那，jadi𠊎讀了，𠊎愛講啊，jadi只有讀好，毋對，就知這度放到啊。你莫看佢無搭清清放啊。啊，就愛讀啊，都毋對个啊。因為到攏總從上帝裡出世个意思，攏總人信上帝个，信耶穌基督，這從上帝裡出世。欸，等下走啊？著啊，該話啊，打輸，打贏這个世間，打贏這个世間，世間有麼个呢？頭先看毋到个。世間打贏麼个啦？自家呢？問題、痛苦、煩惱、不實，攏總自家會贏个。阿們。但係呢，因為到佢接下去，猛猛猛好走，本本該節，第四，還有猛讀書。你看啊，自家打贏這世間，自家得勝對這世間，就係因為到麼个？自家个信心，自家个信心打贏一切在世間裡个。講這隔壁知兩公婆係無？毋係打，毋係打，毋係對你吧？毋係對老婆間，毋係對老公間，毋係對兄弟姊妹間，對這世間个，頭先看毋到个，邪靈个，自家个思想，提出自家个仇人，自家个思想，對自家个仇人，自家下下就愛這思想講毋係啊，這自家對付，用麼个？用信心，阿們。那，加一節接下个第五節，佢講，係麼人打贏這个世間？除了佢相信耶穌基督係上帝，耶穌基督係上帝个anak，意思係上帝，就係自家相信啥，就能打贏這个世間一切，搣自家弱，搣自家煩，搣自家痛苦，搣自家煩惱个，自家會贏。阿們。用麼个對付佢？用麼个來對付佢？信心。阿們。啊，你看啊，該隻阿姊，信心樣啊。阿們。係印尼話講iman，信心來對付佢。阿們。所以自家每日愛搣強自家个信心，每小時愛搣強自家个信心。只要有煩有痛苦，自家个信心變強个。阿們。哈利路亞。那，接下來講，因為到自家對付頭先个，頭先早早講了，自家會強，自家會帶這上帝个銃子，上帝銃子分自家麼个？就係上帝个話語。那，第以弗所書，Efesus第6:16節，Efesus 6:16，以弗所書6:16。攏總一切个情況，攏總一切个情況，自家用這信心做盾牌，信心在自家个盾牌。有東西來掃自家，有銃炮來掃自家，有麼東西來戰自家，信心在自家盾牌。該直接講， perisai iman。第多節个？16啊，以弗所書6:16節啊，信心就係自家个盾牌加十節，阿們。16啊，攏總一切自家用這盾牌信心做自家个盾牌。自家有信心，了有个盾牌樣，有信心，有个了避難所樣。阿們。所以講這隔壁个信心毋好弱。信心每小時愛變強來，愛變真來。阿們。哈利路亞。因為信心能夠對付一切自家个仇人，信心能夠對付自家个煩惱，信心能夠對付自家个迫切，信心能夠對付自家个痛苦。啊，儕有信心。就係佢个問題，仰般人自家个信心要強。那，佢个問題个裡底，自家每隻人知啊，信心愛強，對付這兩个講了，仰般人自家信心正會強。那，愛多多聽上帝个話。羅馬書10:17。羅馬書10:17。那，佢个問題在裡底，為了自家个信心要強，自家个信心要真，自家愛多多聽上帝个話，因為到這羅馬書10第17節恁樣講到，信心都從聽裡來，聽个麼个呢？都係聽基督个話語。自家多聽上帝个話，自家个信心增加強。自家多聽上帝个話，自家个信心增加穩。自家多聽是非，自家个信心增加弱。多聽這社會嚇人个，自家个信心增加弱。問這隔壁，你所聽哪个？聽上帝个話。阿們。上帝个話正搣自家信心強，上帝个話正搣自家信心穩。你多聽你隔壁四周圍个，係講多講聽是非，哦，你信心大大增加弱。阿們。增加驚，增加寒，增加愁，係無呢？所以，自家毋好多聽這个人家講个是非話。還講自家增加參加講是非，好講無？阿們。聽又無聽啊，還愛加入落去講，毋好，阿們。講上帝个話，講上帝个愛，講上帝个恩典，分自家屋下人聽，分自家屋下親戚朋友聽，隔壁鄰舍聽。阿們。講麼个？講耶穌基督惜自家，耶穌基督愛自家，耶穌基督死為自家。阿們。哈利路亞。這裡毋係講个，阿兜一毋知麼个。阿們。分明，仰般你自家信心愛強，多聽上帝个話，多聽這个道教出个，多讀聖經，多讀聖經，讀出來，佢聲讀出，自家信心自動增加強。阿們。所以自家愛多聽上帝个話。哈利路亞！啊，還有第二，仰般人自家曉對戰這个信心曉得勝，在這對戰到，對到咧。第二來講，去看，自家个思想完全愛入到上帝个話語。自家个思想愛入淰上帝个話語，像這嘟樣人係講入淰淰水，撇樣恁樣啦啊！啊？風雨落毋得了，就係一樣。自家个思想入淰淰上帝个話，是非入毋落，痛苦入毋落，迫切入毋落，人講自家這這該該入毋落，對嗎？對kan？上帝个話入淰淰去，到下轉又愛多多聽上帝个話。阿們。正曉淰，你多聽是非，多聽你兜嚇人呢，大搭你都插到，你都插到來講，你个信，你个上帝个話毋淰，插到，你都變你信心開始弱。這插到，該插到，變毋強了你个信心。所以，毋好分佢插，入淰淰上帝个話，自家个思想裡底。阿們。哈利路亞。那，自家入淰淰，但係入淰淰，因為到以弗所書6:17節， Efesus 6:17節恁樣講自家知。Efesus 6:17節恁樣講自家知。那，佢講，自家愛接這个，係講這个乖乖讀，係𠊎講乖乖聽𠊎。自家兄弟姊妹，佢講自家愛這个，了鋼帽樣啊。人家往擺對戰爭，佢戴个樣个保險个頭那个帽啊，恁樣，毋知會刀貼毋落，係隻銃子打落，無个鋼帽啊。係這𠊎講乜講乖乖聽，啊，自家頭那愛戴這个上帝个寶帽啊，係來嘛。乖乖聽緊。啊，戴這，該就係麼个？這个帽，佢每一个就係，這一个上帝个劍樣，就係上帝个話語。上帝个話語正能夠保自家个思想。阿門。上帝个話語，了這个鋼帽樣，保自家个思想。阿門。所以自家个思想，會入淰淰上帝个話語，這个話語，了這鋼帽樣，保佑自家个思想。阿門。分明就拍手分上帝，講哈利路亞。哇，𠊎知分明恁該聽啊。哈利路亞，該聽嗎？該聽啊？啊，上帝个話語入淰淰你思想肚裡底，就表示自家个鋼帽樣，保護自家个思想。該兜垃圾个來毋得，你兜害自家个來毋得，麼个愁个，麼个急个，麼个痛苦个，麼个煩惱个，落毋到了，淰了。阿門。仰般人曉淰？勤勤，係講曉讀啥愛讀聖經，毋曉讀啥聽這道，聽淰淰去，毋好入該兜麼个吵鬧个、是非啊、哩哩該該啊，毋好个，毋好分佢裡肚藏。自家毋曉閃，這兜人講自家，講毋好个自家毋曉閃，時常會來到自家耳空，會分佢裡肚定下你思想裡底，但係毋好分佢裡肚歇，毋好分佢裡肚歇。人搣自家弱，搣个毋好个話，會來到自家个思想，會來到自家耳空，會來到自家心中，但係毋好分佢裡肚歇，猛猛追走佢。阿門。愛分麼个歇？分上帝个話語歇，放淰去，該兜話佢來毋前。這樣人自家需要上帝个話，上帝个話了劍樣。阿門。但係呢，因為這四周圍个話，社會裡个話，社會个情況，人講自家个，自家毋曉啦人。欸，你莫講欸，你轉个答不聽，毋曉kan？家己會使个八搭無？係無呢？自家毋曉，佢講，𠊎毋會分佢裡肚藏到，毋會分佢裡肚歇，因為个鳥曉裡肚那當裡飛，飛來飛去。但係自家對佢毋曉對佢走个飛，四周圍个飛。但係佢會企在若頭那裡裡做到，自家能夠對佢kan？啊，人个話，佢會个，佢飛在佢，你講，tapi𠊎毋會分佢裡肚藏。阿門。哈利路亞。分明儕講哈利路亞。哇，客家个會友真真撇撇，撇撇精神。下馬曉接。哈利路亞。十分精神。那，歌羅西3第2節，仰般人自家來正曉上帝个話裡肚放一下呢？歌羅西3第2節，佢講自家知思想。歌羅西3第2節，ayat 2。思想上帝个話。全下律頂高个，毋係律裡底下个。頂高麼个？頂高就係上帝个話意思啊。全下律上帝个，全下律好个，係頂高个。因為底下你自家知，tetap恁多弄搞，恁多嚇人，恁多搣人噭，恁多搣人愁。但係頂高个來个，分你平安，分你快樂，分你喜樂，分你歡喜。阿門。因為這粒聖經節教自家全下自家律頂高个。哈利路亞！律頂高个麼个？上帝个話，因為上帝个話都係從上帝，都係頂高个來个啊。約翰福音8，約翰福音8:32，Yohanes 8:32，都恁樣講到，係自家律頂高，表示自家律上帝个真理，律上帝个話。這个Yohanes 8講自家知，你多律上帝个話，多律這上帝个真理，真理帶你獨立。獨立從麼个？從這痛苦脫你个，從這逼迫脫你个，從這思想煩惱脫你个。你倒入上帝个話語，佢帶你出，帶你獨立，帶你自由，毋會分這痛苦脫咯。阿們，阿們。所以切愛多聽上帝个話，提醒各位啊，兄弟姊妹，𠊎講切愛多聽上帝个話，多入个思想个話，你个煩惱，你个痛苦，你驚个，攏總佢會無忒，因為真理帶自家獨立。獨立，真理帶自家自由，毋會分這痛苦脫到。係个印尼文講bebas，merdeka。阿們。那，係講个真理帶家獨立，你去看這个經節，Yesaya 32第17節，以賽亞書32第17節，係講真理帶家獨立，你去看。哇哈，Yesaya 32，這真正係強這个經節了。上帝个話真正係特別厲害个，係講自家有真理帶家獨立，自家个思想有真理。Yesaya 32第17節恁樣講到：啊，唯有真理，啊，該生有平安。啊，唯有真理，啊，該顯出有平安。你个心中肚有真理，有上帝个話語，你个心中肚生出有平安。阿們。平安，有顯出平安，這个後果麼个？這个後果，這真理都分你定个心，得到永遠永遠有安心，有定个心，有平安个心。啊，唯有真理，啊，該有平安；啊，唯有真理，啊，該有定个心；啊，唯有真理，啊，該有毋會煩惱个心。阿們。哈利路亞！所以這樣自家愛有真理入你思想去。有無有真理，啊，該生有平安。每隻人个平安，愛定个心，你个心中肚、佮思想肚，愛有上帝个真理，啊，該會顯出有平安。哈利路亞！耶穌撇撇，耶穌全能。哈利路亞！那，所以自家世間裡歇到，你看這个腓立比4第8樣人講到，兄弟姊妹們，讓攏總摎到較對个來，摎到較好个來，摎到較甜个來，摎到較有平安个來，摎到較好聽个來。毋好，毋好，哪摎了？阿們。該經節交代自家，在這腓立比4第8啊，這裡結果佢講，兄弟姊妹們，攏總對个，攏總上等个，攏總公平个，攏總親情个，攏總甜个，攏總好聽个，家長恁樣摎。該毋好个、愁慮个、激心个，放開个。阿們。放忒个，該毋好个，毋好拿來摎，真摎乜自家真弱。所以摎這全下好好个，分明就拍手分主。講加一個啊？啊，加一個。加一點就無時間啦，加下就唱起飛啊，無時間啦。𠊎先，𠊎係人生走了，先拿水來先。啊，唯有真理啊，該有麼个？啊？別無事。該先聽人落力。啊，唯有真理啊，該有麼个？有平安，有定个心，有喜樂，有快樂。哇，毋係你恁樣啊，聽到無？阿們。第三個，但係自家對戰兩班人正有贏出个信心个方面。第三，自家看這个Ibrani 12，希伯來書12。第三個，若个重擔開到个啊，若痛苦啊，若迫切啊，煩惱啊，有若思想，你講麼个？放忒佢，脫忒佢，莫拿來開。阿們，莫拿來愁，莫拿來摎。哦，這腹肚病，幾時好？放忒佢，莫摎，真摎真病。係無呢？𠊎聽到上幫𠊎仔講，𠊎朋友問佢，你腳毋會痛啊？叫𠊎牧師講，生得痛痛無奈何。到今晡日毋識聽佢陣痛。阿門。哈利路亞。毋係講古，今日又係背後个。自家就恁樣，係無呢？你哪來律，一滴滴痛，真律真痛，哎喲，哎喲，真痛真痛。阿門，係無呢？所以，你開到个，係該滴𠊎講个，你个beban，你開到个重擔、痛苦，脫得佢，前進，目珠望在耶穌基督个去。毋好退步，有麼个重擔開到，放開佢，前進，毋好退，前進，照行，目珠、思想、信心，正就在耶穌基督个。阿門。前行目珠正就耶穌基督个。但係，因為耶穌基督受个受難，比你兄弟姊妹猛得死講到，你問兄弟姊妹，你受个痛苦有出血吂？吂kan？你受吂出血kan？吂分人殺到飲，你有肉出kan？有血出kan？那，所以說，有痛苦，有不適，有煩惱，有麼个各樣各樣，搣自家窮个、開到个，你目珠前還望个耶穌基督，耶穌擔了，有個痛苦，𠊎猛得死。猛得死講哦，有幾痛苦，佢腳叮當，佢手叮當有空，無身實在面面，佢受有個苦，所以自家一滴滴莫退步，前進，望就耶穌个去，你个信心一定增加強。阿門。因為到這个經節講，自家恁多見證四周圍裡底，了有恁多。來，自家來放攏總這一切个，開到个、痛苦个、不適个，別儕會做罪个，攏總攔自家个，攔自家个信心得勝，攔自家个屬靈增加个，攏總會攔自家退步个，攏總攔自家毋會進步个，放忒佢。阿門。愛撲敢敢撲，毋好撲一半一半，你敢撲分主耶穌，毋係撲分𠊎，係無呢？攏總愛放忒佢。就因為到，自家愛勤勤，你自家講，愛勤勤來開這攏總這个比賽个，勤勤來對戰，勤勤來對付自家个信心。阿門。因為每隻人世間裡歇到，自家就應該愛對付這自家信心愛對戰。每隻人，你無在上帝裡面，你乜對付問題，乜對付痛苦，乜對付各樣各樣。自家有耶穌基督，自家有新个力量，自家有信心，佢能夠帶自家得勝。哈利路亞！啊，該第二節你試看啊，第二節啊，來自家做个攏總一切，意思自家麼个問題哦，麼个痛苦，麼个煩惱，麼个不適都好，自家來，攏總自家做，自家个目珠，正就望就耶穌个去。毋會，望就耶穌个去。但係望佢个，佢接下因為到佢帶自家个信心，從啊你个信心，帶自家有高个信心，帶自家个信心增加。從自家你毋夠強个信心，自家个目珠正就耶穌基督个，自家个信心無恁足，比方為70，佢帶个80，帶90，帶到100。所以，自家莫望在自家个問題，莫望个痛苦，係你望加，你个信心增加弱。係講你望就耶穌个去，佢講從你个信心，帶自家去一个信心，結果大家千萬。阿門。該兜痛苦，該兜分人嫌个，像這開到這比這个十字架，就講開到个痛苦不適，換過麼个？換過喜樂。上帝準備分自家个，上帝有分自家喜樂，有分自家平安，有分自家快樂，攏總个不適痛苦，換過喜樂，換過快樂，換過平安个心。阿門。哈利路亞。分明。講要隔壁个，開到个痛苦放忒佢，開到个不適放忒佢。講佢兜，毋忘記得，目珠愛望在耶穌个。係無呢？變到你个病，該就變到你望，該就變到望住耶穌，前進，毋好退步。阿們。𠊎愛講攏總兄弟姊妹聽，這隻𠊎姊妹無來今晡日，佢上幫，佢个輔導員先信主，往擺个輔導員信主，佢落了小組，佢个tas，哇，𠊎都到帶恁多好食个，別儕帶鐳，別儕帶roti帶糖，吂得一tas係藥啊，apotek berjalan，行个apotek。湊佢丈夫，行信主行，毋會，硬信，毋會。行坐約有7年樣个時候，𠊎都識佢。有啊，六七年，哥哥呢。那，結果佢上帝打開佢心，佢信主。透過一個問題，透過一個小小个，呀，對於耶穌小病，對於人長到大病。阿們。那，結果發病，佢軟心，打開心，接受耶穌做佢救主，領有世界，拍手分主耶穌。前幾日，發到病，佢病又翻翻，痛，痛得屎朏痛痛。對你講𠊎屎朏痛，屎朏痛痛，該人本來走出講，下邊又講買那個痛妹啊，痛咪痛咯。係無啦？反正你都講个講清楚个，該生生係个毋痛。係無啦？你講肉痛，該你都聽毋識个啦。痛，你有聽？啊，落醫院，打電話𠊎，𠊎無理，𠊎去長橋，頭先講个啊，新橋呐。𠊎都在溫莎，𠊎都打電話，𠊎一位朋友去禱告分佢，𠊎講，吂去到啊，佢碰當个跌啊跌，就要頂核了，愛斷氣了樣。佢斷氣，佢嘛真小心啊，愛斷氣啊。佢喊佢老婆毋好看，佢喊佢老婆還細兩啊，你還細兩樣。佢敢無講，你無看𠊎斷氣無啊？佢就佢會斷氣啊。也知佢送佢老婆還細兩。佢老婆乜下樓聽佢講啊，你還在忒那下去又驚佢，麼人會發生麼人，心肝又聽又有聲無？可能哈，兩個人都在時，你會時間都聽有聲勢無？但係佢下去，佢聽佢講，佢个丈夫旁人見到个手，佢行个，主耶穌帶𠊎去哦，佢講。無本事頂了痛了，佢講，也你个手自然个力氣會，剛下了會抽了，出了一半了，佢講。佢了个靈个氣出了一半了，佢講。自然一半了，用這个大手起碼了，到了，佢講。人從精神起來。耶穌全能，時間吂到，尋到了，還精神。阿們。哈利路亞！毋得用佢做見證，係咪？被尋到了，个氣又翻跳起來，佢講啲細个，个輔導員細个，細个毋知係麼名啊，強也麼哦，細就像，哎呀啊，哇，佢現時又上啊，該佢精神起來了，上帝做神蹟，阿們。𠊎愛講攏總有姊妹聽，佢上帝耶穌基督，往擺今下到永遠永遠一樣个上帝，佢个大能一樣，佢个愛一樣，佢个神蹟一樣，佢能夠做分你兄弟，能夠做分攏總兄弟姊妹。阿們！哈利路亞！那，這個去用來，莫變啊，分人對啊。哈哈哈哈。就佢上帝个就會啟動啊。哈利路亞！啊，讚美主。 耶穌𠊎个上帝，耶穌𠊎个救主，耶穌𠊎兜儕个力量。耶穌𠊎个上帝，𠊎个救主，𠊎兜儕个力量。耶穌𠊎來拜你，耶穌𠊎來求你，𠊎兜儕儕在世上裡發生恁多个問題，但係主耶穌這个話語，永遠在𠊎个心裡。哈利路亞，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 哈利路亞。攏總兄弟姊妹們，上帝个話講了分自家知，自家世間裡歇到，自家个信心，自家對戰，恁多自家對付个，對於這自家看毋到个，自家對付。所以，聖經講自家知个真理，時常自家搣穩自家个信心，然後自家个思想會充滿能，多多上帝个話語，該就會自家个銃子樣來對付一切个世間个，搣自家痛，搣自家痛苦，搣自家迫切个，然後攏總一切開到个痛苦、重擔，自家脫忒，自家莫退步，自家前進，蒙主，天下向在耶穌基督个前進，一定你好得勝个路，因為上帝耶穌基督準備了得勝分自家。 哈利路亞！ 見到有痛苦个，有迫切个，有病痛个，你个背个錯人，你个企人，你个正手擎䟘來，你个左手放个心肝去。有發病个，麼个病都好，你个正手擎䟘來，你个正手放个心肝去，你隻手放个心肝，你隻手擎䟘來。上帝有看，耶穌基督有看，問題也好，痛苦也好，迫切也好，煩惱也好，病痛也好，麼个都好，耶穌基督全能，𠊎台頂裡禱告，一隻信心，自家強个信心，奉耶穌基督个名，攏總一切个痛苦、迫切、病痛，上帝醫治，上帝做神蹟，上帝祝福你健康，上帝開路分你得勝。奉耶穌基督个名，得勝者，拍手分主耶穌，講哈利路亞，阿門。感謝你，主耶穌，𠊎相信，𠊎兜有渴慕个心，有專个信心，得到你个神蹟。在耶穌基督名，𠊎感恩，𠊎禱告，自家齊齊來講，阿門。哈利路亞。那，講到，兄弟姊妹們，那，可能有新來个兄弟姊妹，那新來你毋係別人，在上帝裡面，自家兄弟姊妹，那遠遠來拜主个，你有這樣个專心，上帝一定有祝福攏總兄弟姊妹平安快樂，阿門。那自家來看這个報告呀。今下時間自家來分奉獻，弟兄姊妹奉獻入來信封肚去，散會之時，弟兄姊妹奉獻入轉箱肚去，在背尾个。客家聚會每隻拜六4點。青年少年聚會每隻拜六6點半暗晡頭。自家聖堂有兩輪聚會，禮拜日，第一堂9點，第二堂6點。上帝祝福大自家。 哈利路亞！那，𠊎相信攏總得上帝个福氣，今當晝，阿門。那，等下自家落自家一個有个信封，自家來帶自家个奉獻，自家準備好啦，自家齊齊起䟘來，自家徛好，自家共下禱告。𠊎親愛个天父，感謝你，𠊎兜還有這機會來帶這个奉獻，這个奉獻在耶穌基督个名親像做主个工作。感謝你，主，今到自家來結束這个聚會。父，感謝你透過聖靈有牽帶个聚會，從頭到尾，攏總𠊎兜得若个福，透過若个話語，今日當𠊎兜兄弟姊妹會轉，聖靈牽帶𠊎兜轉到屋下順順利利。那兄弟姊妹們，自家个聚會到這為止，自家來擎䟘手來。這个天父个平安快樂充滿落若个心中，上帝耶穌基督个愛恁大，佢惜自家，佢生命為自家，佢死復活，為了自家得救。這聖靈毋識離開過兄弟姊妹，時常个同在，帶自家去得勝个路。在耶穌基督个名，自家感恩，自家禱告，自家接到，自家齊齊來講，阿們。上帝祝福大家兄弟姊妹，多謝你。